สวัสดีจ้าทุกคน Hello everyone นี่พี่น้อง เห็ดจ้าเห็ด นี่ นี่เนาะ เก็บเห็ดดำเป็นป่าๆ กันอีกจ้าพี่น้อง นี่จ้า นี่ เก็บกันจ้า นี่พี่น้อง เนาะ เก็บจ้า ดึง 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 นี่ โอ้ กลุ่มนี่เนาะ แล้วนี่จะดึงจั่งใดให้มันได้มาเบิดกอเนาะ นี่ นี่ โอ้โห พี่น้องเอ้ย โอ้ย งามอีหยังโพดโพ นี่ ดอกน้อยจ่งไว้พี่น้อง นี่เนาะ น้อยเป็นตาเอาก็จั่งเอาจ้ะ นี่ กลุ่มนี้ก็เอาอยู่ นี่ กลุ่มนี้เก็บไว้จ้ะพี่น้อง นี่เนาะ เดี๋ยวมาเก็บออก กลุ่มนี้ นี่เนาะ น้องเอ้ย ซังแต่มันมืดไวแล้ว เข้าป่า ขึ้นแล่น เข้าป่าละม่วนโพด บ่อยากกลับบ้าน นี่ ดอกน้อยจ่งไว้จ้ะ เก็บเอาดอกใหญ่ๆ นี่จ้ะพี่น้อง นี่ก็แม่นเด้อจ้ะเด้อ นี่ นี่ แม่นเบิดละจ้ะนี่ เพิ่นออกสีอันนั้นซื่อๆ นี่ อากาศครึ้มๆ กล้องก็บ่ค่อยแจ่มพี่น้องเอ้ย นี่เนาะ ป๊าดพี่น้อง พุ้นจ้ะ โอ้ย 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 นี่เนาะ ตัวน้อยๆ จ่งไว้พี่น้อง นี่ เก็บเอาดอกใหญ่ เนาะจ้ะเนาะ เก็บไปเรื่อยๆ เนาะ นี่ หม่องดึงง่ายก็ง่าย ดึงยากก็ยากอยู่ นี่เนาะ นี่ยังน้อยอยู่ ไป เลยไป ปุ้นจ้ะ ไป ป่าเห็ด ตาย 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 เห็ดยังน้อยเต็มอยู่พี่น้อง พุ้น เห็นบ่ เดี๋ยวพาเก็บเอาดอกนี้ ปาด ดอกน้อยๆ เต็มเลยพี่น้อง พุ้น พุ้นจ้ะ พุ้น นิ้งก็ยังจะบ่เก็บดอกจ้ะ นี่ จ่งไว้เพิ่นใหญ่ นี่ จ่งไว้เพิ่นใหญ่เนาะจ้ะเนาะ ให้คนอื่นเพิ่นกินนำแหน่จ้ะ คนฟินเนาะจ้ะเนาะ ไป พาไปหาเก็บเอาดอกใหญ่ๆ ดอกจ้ะ พี่น้องเอ้ย เบิ่งจ้ะ เดี๋ยว หมุนกล้องทางใหม่ นี่เนาะ เบิ่งจ้ะพุ้น เบิ่งจ้ะ ดอกน้อยๆ เรายังไม่เก็บ เราจะมาเก็บเอาใหม่เนาะ หรือบ่ก็เก็บไว้ให้คนฟินจ้ะ คนฟินเพิ่นก็มาหาคือกันเนาะจ้ะเนาะ นี่ นี่เนาะ นี่ก็จะหยุมเอาจ้ะ พี่น้อง เดี๋ยว นิ้งพาเก็บไปเรื่อยๆ ปลานี้แบบว่า นั่นเลยจ้ะ ถ่ายได้ยาวๆ เลยจ้ะพี่น้อง เอ้ย พุ้นจ้ะ เก็บอันนี้ก่อนเนาะ เฮ้ย งามคัก โอ้โห นี่เนาะ หามุมดึง นี่ นี่ ดอกน้อยเก็บไว้ เก็บไว้ เก็บไว้ เบิ่งจ้ะ อยู่ในอันนี้เนาะ เดี๋ยว อันนี้หยุมบ่ได้ มันขาด นี่จ้ะพี่น้อง เก็บดอกนี้ก่อน นี่มาทางยวง ดอกน้อยเก็บไว้ก่อนพี่น้อง ไปหาดอกใหญ่ ป๊าด ป๊าด พุ้น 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 งจ้ะ เก็บ เก็บ หยุม นี่ เกือบได้ไม่ตัน โอ้ย เบิ่งพี่น้อง ขามันอยู่ข้างใน ดึงทีละดอก จะได้ขาสวย นี่ เออ ดอกน้อยๆ หยุม หยุมมาทั้งยวง นี่เนาะ หยุมเอาให้หมด ดอกน้อยเกิน เลือกเอา เลือกเอาเนาะ นี่จ้ะพี่น้อง อู้ ดอกน้อยหลายโพด เห็ดอันนี้ใหญ่ช่วงพุ้นพอดีพี่น้อง ช่วงเก็บเห็ดแข็งพอดีเนาะ พฤศจิกาธันวา พฤศจิกาธันวาเห็ดอันนี้จะใหญ่จ้ะ นี่ จ่งไว้ จ่งไว้ให้มันใหญ่ เดี๋ยวสิพามันหยุม ยามมันแข็ง หยุมม่วนดี เก็บเห็ดแข็งเก็บง่ายเด้อพี่น้อง มันหักออกมาเลย พุ้นเนาะ ว้ จ่งไว้ โอ้ย เก็บพี่น้อง ดอกจั่งซี้เก็บง่าย เก็บได้ขาสวย เบิ่งจ้ะพี่น้อง เดี๋ยว หามุมก่อน นี่ มุมนี้ เก็บไปแต่พี้ เก็บเลยจ้ะ โอ้ย งามเนาะ นี่จ้ะ เดี๋ยวนิ้งจะค่อยๆ เก็บเอา มันเหมือนจะกรอบ นี่ ดึงเอาขาสวยๆ พี่น้อง โอ้ย ต้องดึง นี่ ดึงทั้งยวง นี่มุมกล้องก็จะเข้ายากแน่เนาะพี่น้องเนาะ เพราะว่าเป็นอยู่ในซอกหินจ้ะ โอ้ย นี่ก็จะพยายามถ่ายให้ได้เห็นเนาะพี่น้องเนาะ นี่ ดึงออกมา โอ้ย ฮะ เกิดมันหลุด ฝนก็เริ่มจะตกแล้วพี่น้อง เบิ่งพี่น้อง นี่เห็ด เสียงนก เสียงนกมันเจาะต้นไม้ ป๊อกป๊อกป๊อก เนาะ นี่ ดอกน้อยกะอันนั้นเนาะ ดอกน้อยบางดอกกะเป็นตาเก็บ บางดอกกะบ่เป็นตาเก็บกะบ่ต้องเก็บพี่น้อง เห็ดเฮาหลายเนาะ นี่จ้าพี่น้อง เห็ดที่หนึ่งได้มื้อนี้เนาะจ้ะเนาะ นี่ มื้อนี้ก็เวลาน้อยเนาะจ้ะเนาะ มากับตะกร้าน้อยจ้ะ นี่ ตะกร้าน้อยแต่ก็ใหญ่อยู่ นี่เนาะจ้ะเนาะ เต็มจ้ะ เต็ม งามๆ เลยจ้ะ ขายาวๆ ขอบคุณหลายๆ เด้อจ้ะ สำหรับคนที่เข้ามาเบิ่ง เข้ามาติดตามกันเนาะจ้ะเนาะ ขอบคุณหลายๆ จ้า เจอกันคลิปใหม่จ้ะ Thank you for watching. See you next video.